Ἐν δὲ τῷ ὑπορεύεσθαι αὐτοὺς, αὐτὸς εἷς ἦλθεν ἐσκόμενν' τινα. Γυνὴ δέ τις, ὀνόματι Μάρθα, ὑπεδέξατο αὐτὸν εἰς τὴν οἰκίαν, καὶ εἴδε ἕν ἀδελφὴ καλουμένῃ Μαριάμ. Καὶ παρακαθεσθῆσα πρὸς τοὺς πόδας τοῦ Ἰησοῦ ἤκουεν τὸν λόγον αὐτοῦ. Ἡ δὲ Μάρθα περιεσπάτω περὶ πολλὴν διακονίαν. Ἐπιστᾶσα δὲ εἶπεν· Κύριε, οὐ μελέσοι ὅτι ἡ ἀδελφή μου μόνην με κατέλειπεν διακονεῖν; Ἐπέουν αὐτῇ ἵνα μοι συναντιλάβηται. Ἀποκριθεὶς δὲ εἶπεν αὐτῇ ὁ Κύριος· Μάρθα, Μάρθα, μεριμνεῖς καὶ θορυβάζεσθαι περὶ πολλὰ· ἕνος δ᾽ ἐστιν χρέα. Μαριὰμ γὰρ τὴν ἀγαθὴν μερίδα ἐξελέξατο, ἥτις οὐκ ἀφαιρεθήσεται αὐτῆς.